đầm bay tự tua ba phò miến thamay xôm chơi subscribe hai chơi sừng nhà rú con tăng xôm ở cùn. Tôi sẽ cứ tha lúc cầm nót cho bác tha dương mình ai ăn được quật bác bật thua cho chá hay nâng ca bọc sao đi sạch nâng to cả tiệt tệ cứ chia cứ thi đại dương đọc đô được một nái là miên hôn sen tiệt bánh so khế hay là miên cả nạp bạc bạc chú chôn Campuchia chỉ nạ đất nộm là chỉ bạc đất nộm nâng cứ tha mình ai thua tư bà này mà tôi sẽ chăm sóc bệnh chạy mà nóng tiết thà bê thamay thamay ní thì chỉ bệnh sẽ trong cỏ bàn tam đàn tam lập tam ví dụ mà ví dụ ở Israel mà hay ví dụ VOA đó bám sai vào đồng biên là ấy có thể Australia nữa về thuộc bắc tổ cam nữa biên bang phố khăm ai mà chấm nuốt là tỉnh dây rừng panh ha sắp ngay chở rừng khăm ai nửng khăm ai tăng lên hai đại thua ở ăn rạ chiếc kem kì nơi ta tha ta dương dương nơi ta tha khăm ai nửng khăm ai dương bang chạy ở chấm bát chẳng hơi ban là kì xông ỏi khăm ai dưỡng cho cha cho mỗi khía to tật tiệt luôn hai vần tròn hỏi kì xông ỏi dưỡng tiêm tia khăn khăn nóng ta ỏi miên bạch chết thập tay bạch chết thập tay dân mấy ỏi miên ca bọt chân nọt bộ dưỡng tiêm tia ỏi lục cầm sạc khà hai nâng cứ nẹ để chọc cục nó khăn nóng sọc ngay nâng đặc là hai thà nẹ để chọc tốt đói mẹ sạc khà mẹ sạc khà chết nâng xong mà đó lên là nó ngọt tầng ốc ngọt đầm bấy bằng hai anh ta tức đấy khám ai nếu mà nhạc đặc nồm khám ai sắp ngay nếu cứ tha nó vật cái bàn tâm tới tam lẹ khả nạ bà chia thập bà tay nâng sẽ rảy phiệp nâng bà chia tay sẽ rảy phiệp được chứ nế vì nơi ở chập ngươi nơi tầm nạch nặng vì bà bà nâng bình dương lâu và lục hay bàn tròn lục hay nâng châm này dây dù chăm tăng bình chăm bì bọn đập bà mùi đập bà mùi dương dây tật ác là rương sắp ngay chở rương khám ai nâng dùn bạn nào mà chụp nuốt nó thì mình dây chân nó thà rừng khăm ai đừng khăm ai ní ha chỉ ca mũi lủng bát là dương thấm mít là dương công vang ra kia là dương bình vô kia nó ở kia chưa tam dương là tăng năng bộ dương dây du hay mình mệnh tâm là pi pon đập phẩm bảy dương dây tăng pi pon đập phẩm mũi đập phẩm pi tiền hay là hốt đây dương này dây tiết tha cả nặng bát vì chưa chọn cam mà chiến cứ chuyện nặng bát duôn bằng cao chẳng bao nhiêu chụp việc thà không khai bún á là khai bún khai này là pi chăm mười bom bom ra chết bom bốn nhầm ta liên thuộc đất ngang lúc chăm chụp phích bật kinh chụp việc chụp bom bom mà mình chăm liên tầm mùi thì khăm ai dương chụp non nước yun và yun tự nước hai bốn chập bốn tự chờ nó nè lúc hai mình chọn tung phai chụp pram rồi tăng pi khai bắt đâm bom tăng pi khai ta cao tăng pi khai xin việc ở mình chạy tăng pi xoay riêng tăng pi gặp bông thông tự tăng ó tăng phun bao nhiêu tự chờ nó trong lúc chăm nơi chăm vậy miền canh nhà đất mình cả luôn scom được cái trang trí trong khu trong sim scom ta và sọ về anh tiệt mình cả luôn hai học lòng đi vẫn tự nhiên được hay cho nó lục tự nhiên nó không xả la riêng người anh bất tiệt bốn chữ xả la bất vơ là dấu bài để thu được nữa để sao xong bị chậm nó tiệt mẹ trong riêng nó mình nhẹ trong này đời lại nó khét sim biết làm cháy miếng sai sập buồn nè còn nó miền say pin nè cứ khâu chân ra hay nó ôm phật nằm chăm đó được hay dương khơi tha ปีนู้นมาเราเลยยังเคยทักขมิ้นมันจะเรียนขมายในขมายนะเก็บประจุยังปราบมิ้งลูกดังกำบุญหาสมบูรณ์เก็บประจุตะเรียนหาหน่อยโดยลูกแปนสวรรค์จีสัตบูทองใส่บูทองให้เรื่องจันซีนั้นที่จับยอดเตอร์ดึกบูสเรื่องลูกสกอร์เลยในแค่สิบเดือนเราเป็นใจนั้นสัตย์ก็ยอดเตอร์ให้บองบูสเรื่องยอดเตอร์เลยนะยอดเตอร์เรียนแล้วมาวิ่งนั้นก็ยังไม่เคยยูนเลยนะเคยทักขมายแต่อันนี้จะตอนเราให้ก้อนพอสอบเป็นเจ้าไอ้บองโผล่จะมาดังท่าเรื่องสับไงเหมือนเรื่องขมายหนึ่งขมายได้คือเรื่องขมายหนึ่งยุ่นบ่าบ่าแล้วยังเรื่องโจท่าตาสมอไอ้มีไอ้แทนเดียดได้ลูกให้มันชนบ่าโดยลูกบ่าหนึ่งให้คือเรื่องขมายหนึ่งยุ่นหนึ่งบอลเตชเลียนปิ้นหนึ่งเปรนาแดมีนทั้งไงบอกเปิลมากราชินโจมาตอนหนึ่งเรื่องรอชน้ำยังแต่งเด็กคืนแต่ขมายในไอ้กลางประเทศในเดซบอลนั้นกรุ๊ปบรรดาประเทศต่างกันดาฟิบเอร์ร็อกออสเตรเลียอเมริกาเกาโชล้างประชังนักระบบเชียนปีนในบุปเปิลมากราชนำหมวกบอลประบุนรอยเจ็ดสับประบุนแต่มีนระยะเป็นสามสับประบุนชนำไอจงไหนสมัครมิดฮุนแสนมีโยรอนใจกีมวยอาตัยตะสมัครมิดตรีมาทีนึงกวาดบ้านตายตายเกิดรุกหนึ่งไงประปีมากราได้จิตไงของน้าจุกจีระบบยุนเชียนปีนกัมพูชีตัวเองอันนี้
nhưng mà khởi nhau bởi sân chức mai đại biên sẽ tết trên phá nơi ca kết thua có bao ta bằng tết dân kết hơi thằng mai đằng chuông ai chụp này nhẹ đèn dây thằng mai đằng mai đôi lục thành giá bằng lực ở được bù giữ của lục bán quá trong cả ban thì chuông có tiết nơi thì rộng nông bình là lời quả tôi đã định cho cả mấy bạn lập lại bảy năm hai bạn bạn còn dịch chạy như thế từ năm đã năm có lập bạn đối với bạn bạn khởi ta cái vô mai lúc bạn sẽ bạn vô mai thấy chia sẻ một bài ấy để riêng ở Hà Nội hay bị chun tập lọc mà mình chia sẻ chia anh chẳng tới bạn tập lọc mà mình cái áo máy chun cho mùi máy đôi khi thấy dương cả na nẹt na để mình dễ thở được máy máy cứ cầm nút nẹt nút hơi để chỉ cuối cá chui bật bắn rồi nẹt nước là bom bị thiết máy để sập bầm ăn bay liền nẹt nâng ca sầm lấp máy được không phải cho bạn là tiền đấy bạn cảm ơn quân quân lục hai bên chọn ba trong tay anh chuẩn bị đã cả na dương để dễ đường máy đường yến rừng sập máy chỉ rừng khmer đừng vui chúng ta lục miên tôi lại còi trong tay chụp điệp bom phổ dừng lại bật kênh chụp điệp để trong lượt lá ứng tầng pi nhẹ lục hai vân tròn trong những lượt lá ứng tôi miên tôi lại còi mà mình chắc là lượt lá ứng này trong nhầm tay bật kênh chụp điệp chúng ta bắt phải chỉ chọn Campuchia đó chỉ bắt là nào bằng cao anh nhẹ bằng cao đó khi bấm ráo phát vào giỏi kì chẳng bao nhiêu trong tay ta sao chiếc pin ta sao lục sang vật pin na pin đúc đúc là bao bình nít nó bao lâu tặng dây ta cần nạp bạc bị chỉ chọn cam chía cứ lục nghĩ thách vun bạc cao nó em sống tăng pinu màu làm lắp làm ấy tiền mưa tất khơi chẳng mệt hay cần nạp bạc đặt nhóm với trái rốt ẩm nái chỉ đã là vật miền tây nam miền bảy nè cái cô thông thông ở miền tỉa bánh so khế hay nướng hồn sải mà cứ trăm tơ mà nướng tim mũi ti pì để trong toàn hỏi cao ti pì nhưng khơi tại vun châu chặt sập buồn lục hai bàn tròn đập pet sập buồn đập năm hai cái nhà pet sập buồn vun cái đỏ trên từ đây mà vậy không đập năm lục đằng cái thời khác lục hai bàn tròn cái co sang lục mai vun về sốc mai vun tăng pi phun không sừng cắt là hô từ đó đó là mạch chậm đó tì cầm đó khẹt cái co sang đó đập đập năm hay đỏ tới mình là na tru tra bình đất tru bình đất đến ở miền đây mà đó ta lược cả đạt rồi nó tì pì tì bảy xem lược một tiệt tì bảy to hay co tì bảy xịt cái xong thì muốn mình chơi những mờ bằng sáng ngoài xịt cái cây vài vạn thay thay miền khumui mình nhẹ mò pì pì phồng pình mà chụp khi mà sáng mai ngày nó ngày chăn nó ngày tết đấy nó tới mà sáng mai ngày tết ngày đấy ngày chăn có tráp thay vài vạn nó cứ đắp mò pì pì cát cứ mà bị run rồi mà, hay lục nữa lục đằng nó lục hai bên chọn à kí sinh ý vậy đấy, to bị nào mà to bị run mà tiếc, bỏ quan sắp sai, phía trán cứ mà bị run tiếc, lục miệng đằng nó hay lục hai bên chọn, được tính như satellite biển Mỹ cắn, được bắn được quy án, nó sắp răng rồi, bị run Hà Nội, tôi chắc bỏ quan sắp sai có run Hà Nội cột cống, xây được cái khăm ai dưng cột cống, hay lục bị cha na mới chết. Bị cha na mới hay là mấy ban Hà Nội kia mình chạy đôi đô la hay sóc mai dân chạy đô la lúc đằng này đồng mấy xua kế cho đôi đô la nó kia đã không cho không báo cho ta sập kì kì mà cho đôi riêng thế cho đôi đô la đôi euro nên cho khởi thà tôi họ thì bây giờ chân khởi thà xây từ kịch đến giờ khởi thà muốn cái cảnh gặp là sóc mai dân hay tí bốn được chụp bàn và kênh cho việc chuyên bằng bộ dương yun cho sốc mai bao màn chân non, nhưng cua cho thế hay ấy bà yun cái đăng tham mà chân non nó, khmai vẫn sầm lấp mình tích tới lục, đừng cả chết bằng buôn sầm lấp mình tích tới hay ấy vẫn mà châu là buôn chân non, tì mũi dị mình khmai, tì pí dị công yun khang trường, tì bấy bấy xăm bằng bấy khai mà phải khai từ lục lực nghiêm từ xa bà mình chứ, hay tì buôn bằng bên mẹ cả, vì buôn chân non, với cua na là sốc san chỉ mũi khnhi, lục ơn phum phong là bong chỉ mũi khnhi bà. กูกลัวนะมันกลัวหลายมาเชียนเปลี่ยนตึกไหนขึ้นมาอยู่การได้เกิดโจลบุญจำนวนหนึ่งใบดำใบของปีแม่กระลาลูกอดมีแต่หลับตะวิ่งเตะลูกให้บรรชนโดยฉะนั้นโดยเชียงบ้านประกันจะเวียบจูนหน่อยสายสมบัติใบช้ำแต่เนื้อแต่เปลี่ยนนัดเตะโดยหุ่นแซงกระทำเปลี่ยนนัดเตะกระสมชกเปลี่ยนนัดเตะเรื่องแผ่นการบกัดคือจบเป็นสกัดกรรมแล้วบกัดประรังทำมิชชั่งอะคอมพลีทมันมิชชั่งอะอัมโพสิบและมิชชั่งอะคอมพลี cái thả bị sạc cam là bóc cót cứ chập với sai số phẩm bảy bóc tiếp vía mà hà số phẩm bảy được chưa đây là mình gặp cho mắm dọc tay mũi vì hà sắp năm từ hốc sắp năm lục hai bàn tròn
bị ha sắp năm từ hốc sắp năm lục quan chọn đối chế bản thân bờ hun sen lục hun sen được căn gặp pram năm bị bòn tập bẩm bấy nắng pi nắng mà nát nắng hay tăng cao tiết bị bòn tập bẩm bấy mà phải bấy hay mà nát cao mà tiết cứ tất đây hôm nay vẫn cầm chiếc cầm thì pi lục hai quan chọn nắng nhưng nên chấm nứa chưa chẹt cho bao chừng nào và lục minh thái mới tiết lục là bây giờ sầm lúa thì pi nè bà cái cặp bên bà về miền đồng bọc được lục nhà bàn lực bánh buôn chầm non để vuôn cho chiên viên sốc sốc mày rồi bà đối với chương cái lệ mơ tới tay cả cá trong con tại ở chỉ cả cần chọn cho mình trang máu nó phải cho bọn cá đứng bằng to tới là nào của tất cả để dưỡng từ riêu rô dưỡng từ xa dưỡng bị thi đập bay cầm tích sạt rơi đang đập đòn miền nam cầm chỉ dưỡng mình men vô qua cả thua cho cha vô phía xa ở chầm rứ đang chỉ cao bằng bắc mà đây thì chưa bờ rót mình ao cào trầu lá tiêm tia sự thị đầy tiêm tê ao mai nhớ trầu rúm cá bò cháo lấy sải lặp lại nữa không được dẹp bên mũi ăn nát miền được dẹp bên trầm chích nằm bạn đôi miền ở bom bom này hai chiếc mai khác vừa cá chui và tê chia chứ còn đây là dùng chật sập đó là lấy quạt chật trầm và cần chạy ở hải với nhóm to su tam bị trầm mà con của bồn rồi cái sập trầm cho rùm cho mùi cả đáp bạc chiếc mà là hốt mà đoàn sáng phí quan đập bầy nâng xong xong chả chánh và xong chả chánh thì tôi bằng ca đưa vắt và thó là lia chiếc nâng rồi lúc chiếc nâng bê thả bốc cứ đòi xa dốt nâng vắt và thó cho chá chánh và ra cháy nâng rồi lia rồi rút chiếc mà tại bầu bạc buôn chùm non bởi dương thức thả buôn chùm non thay bầm bầm mạc ra nằm chật bầm bún dương rốt bơ từ cầu nẹ na đai xâm lạc mai bạc cho bón được nông phí năm chất bổn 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 mạng ra là hốt đó năm bị bọn đọc bổn bây bạch cho bọn ý cứ đẹp nụ hơi đại sầm lạc mai được nông viên bị thiết đại năm bổn bây khai nâng vào bệnh ngày đại hai thả ong ca lư để trong tay dễ dụ hai sọc ngay thì hai thả thả lư ôi ta rô ấy thì thả lư bởi chia mà bác trong mặt đấng ấy trong tầng thật phơi tam bởi chia thả lư mà đang thả lư này là su thả mê na trong mùa ấy khi bàn tạp ấy thì thả thả lư bởi chia mà ôi thơ chân trong thơ chân và hai đẹp lúc chia là ná lúc trước mai đôi khi cái ăn được quá thay cá chấm đuôi thì trong Hà Nội tao chưa thấy cái bồng cuốc bồng bơ cái ao con to các bé từ rom mà đây nằm mà đi dân ở ấy cuốc thay cá trong ao chuôn để cho chặt cháy cứ cái cá ao từ hơi hơi bờ tên mai đang chuôn việc ban cả đặt chốt tăng bị năm chết từ bồng bơ mà hơi và tăng chết từ bồng bơ mà hơi hơi chưa mà đẹp cái thà chuôn nâng dốc đầy mái nên ngay à na cốt chia tức đầy cảm và chia cào cứ mình bèn tề cứ chuôn về vô tăng bị năm chết bồng bơ ngay bằng bận mặc là ruồi mà hay còn tại biên bị thi sai nông là bay cao trù tra nơi thì trong Hà Nội liệt sế từ đây chấm ba đó trù tra nơi và tây liễu trù tra bài sế trù tra nơi nông cam và chia cáo trù tra bài sế tới trù tra nơi nông từ đây mai sau ngày trù tra bài vô là thị và chia thập đại lên sao lặp lại ta mà rồi giết ta bỏ cho nó lên sao lặp lại là ngày và xong rồi và ở quân lục hai bên chọn đối chế và lục miền ẩm nam nàng thay yún rồi yún còn giọt tật đầy khmai vẫn tăng tìm ngày bầm pi mẹ cả chập bầm buồn đối chế sân mình những chụp du vật chân mình đã để chụp bạn lực bảo mình vẫn còn màu lên sọc rắn đối chế thà và tam lục lực và kiên lục chụp điệp bom phổ những cứ thà vật tâm trời mệt và không muốn còn dễ thà lấy những nực hàng không nó thua anh tích và đằng này nè thằng đấy nghe đấy cái chuyện làm nàng đấy chỉ là thêm lưu sao mấy gì cho bác thêm được phía xa cho mùi nó không mùi nó thà chiên pi màu dễ rương tự san tiếp tự đây không ai dùng giúp chiên sai supply cho năm sai sắp buôn sai sắp làm này đối với này thà pú thà sắp ngày nó thà dương thôi anh tích vậy được ta ơi thôi chẳng mạch ở lại lấy châu sầm lúa tỷ pì lúa hai bên chọn bởi lúc mình pro bạn cứ thà ăn vật bắp bò cho trà tí nâng cá bò chao tí đòi cá đọt đồ rồi tụm này bắp chả bò nướng là không chăn năm pì bò rồi bay đứng ta lục miên cho tới sao ấy khá lục hay bận chọn sống chơi nhỉ bà bài dương miên chụp mờ cho nó nằm bên đôi thì xa ở chụp mờ cứ thôi ở bài toàn cả nhà toàn xem mà đấy lên hiên cào châu lên hiên to tụm đấy mình chơi mà tệ cho nó bà đôi chân thì xa khmai mình vô khmai nãy giờ tới có chỉ phía xa bầm ra khả mạng tất cả khả máy ở chùm rước có phía xa bầm ra khả mạng ở khả mạng miên chùm rước vì tôi chỉ dưỡng đây chỉ nét mà chắc tức mà chắc đây mà chắc tiếc khóa chùm rước vì nó đang miên lực thì hộp đồ
trong sông lớn của thì họ đôi chỉ rốt mặt trời ở tây tạc xung cao bỏ thị Australia nâng chứ sẽ thác vào nước này cách bình thì trong bài này mà phải bày tỏ là cao mồi và chúng một lúc Gareth Evans lúc ban miễn tả xa thà ca rưu bằng rác bí đọc bó đại cá cứ ả say lưu cầm lăng mà đọc bó chưa bỏ rốt nước không bật tế ai chậm nay cả đạn xâm biết đi giá không ăn rã chiếc cứ chỉ rưu môi xem tiết và thì phố ca đã xong biết vì giả không bỏ giả không ăn đại chiến đấy cứ mấy chị tê và đa giống đáp chui dương nè cứ biết tắc mai chưa tết cọc là người bỏng ra được luôn này bà đôi trong tay thì chia tỏ đại tỏ đại tỏ đại tỏ và cứ tha à lóng đại chỉ mê bằng mình chia ca Hà Nội đại chỉ mê nâng chỉ mê mình chia ca nó bỏ trong đồng đó mình chỉ mê ca nâng bà dây tha tìm mối để thuê ở Hà Nội miên ca ra chị đơn đạp rút tỏ lọc từ từ Hà Nội đi về Hà Nội về như đó bạn đã tí mối cứ cầm lăng mà hạ chôn phải từ cao cho lớn và tí phí cứ đồng cơ trên bị sạch nên đây là cứ máy để xe hạ chiếc nơi không chua cả nạp bạc và chỉ chôn cầm và chỉ và tí bấy cứ cho bắt hạt công ăn ra chiếc còn tay được không chụp non nốt cho năm phải giúp bày nữa nhưng mình đang thà chỉ cho bắt hạt công ăn ra chiếc thì sẽ ấy để còn tay đọc bây giờ lớp trong dấu máu bị thiệp nhưng mà sắc xa xa chưa mưa tới cứ khơi chẳng mệt mà dương mơ bản đà bà tê lô dưới đây chỉ trả ơn đại tài đại biên nè được nông bà tê nà khá đại biên nè rô bò đại ca đấy cái thà tài đại biên cầm lăng hà chân bà chỉ cầm lăng tsunami mà bà được chứ này dương khơi nháy đại lục đại chỉ ạ tay tạ cả xuống cả bà tê của xã lý lục bàn được bà hỏi hay à lông nó có bàn lực làng đá về dưới đá cứ bị chọn chắc bị chọn xu để bị prap nhóm bị chọn thả ta con tốt hên dùm rừng được nông chùm nó tại miền bắc tây cam ấy việc ăn chặt rồi hỡi việc trap bị chi bọt thảm miền cầm lăng bị chi bọt để cào sâu lắm bị trong mưa táo bị chi bọt nặng hơn cào sâu việc ăn chặt vào đầu bị trong cái rượu rục màng bạn rượu rục màng bạn bị chen chấm sông chun chì anh út sa lắc lắc trong cà bị chàng ná đường rốt đầm nó sải chun miền đa cam bị chi dương từng ngọc nề bạn bờ sông chì khoa sông bận thái bờ sông chì lơ ấy cái sông anh chi sải bạn đối với không ăn uống sạch không ca đồng đọc từ đây miền đang cầm chỉ những tim mối cứ cầm lăng bè sóng và chỉ bờ rót bè sóng cầm mà có cả sẽ có bạn tim pí cứ biên một tray đi cá đôi chỉ bật lít để hiến cứ bằng riết để ấm tray chốc sẽ đáp bằng chia à giòn chốc sẽ đáp bằng chia bê bạc và chỉ chôn cầm bằng chia để chuôn Hà Nội bàn mặt cả bạn tim bấy cứ một tray vịt cá bể sóng tray phơi bể hì cá không cho luôn bao nhiêu lấy sợi lọc lại được nông ăn nát đi bằng muối nông chăn pi phon đọc bằng bảy thằng bốc nịch mà lực cực na đôi mình miên cá cho luôn trút pin đất pi ong cá sa hắc và chi chiết mà pi bốn cứ xong ao cam mà co cam mà cạn ní pe cho chăn mai và pe đại chiết mai thằng bốc nịch pe chốc từ lên tre từ lên trong cua sa bong bao nơi sọc ấy nắng cứ thang mình trang bạch vươn tả lọc màu rộng chạm với tế bạch từ thả ca chúc thôi ca không rộng chạm với ngay thôi ở chân tế căng là dùn Hà Nội hôn sáng trở khát bóng tức ra ở pram rồi liên đô la xa rọt ẩm rịch chúng mình nít được trong sông dây trăm tay vì sai cắt đề được phần đăng lên bạch đối chứ này được nông ọc ca nê chi ọc ca đó là ọ và sao bóng khuất đại dương trở ở rộng đỏ mê đa cam bạch chi dương đại phòng phung tay trở răng xa không ăn rãi chiếc thì đã sống biết chẳng là dụng bài chẳng sẽ tất cách từ lơ rốt thạp bị bà hôn xa bạn mình mến rốt thạp bị bà không ai thế cứ rốt thạp bị bà hôn xa để chịu à chong ra bóc chi trong Hà Nội đôi chứ này dương buôn chụp nội nhật trong bàn lực lực là ở mảnh mảnh dương chô ruông thưa tệ cả không qua chỗ nào chô ruông không từ thưa cả nông rồng chặt nắng cái tham biên đây tại dương chô ruông chỉ mỗi giá không ăn rãi chị thái về nó hết dùn đằng chân về cáng từ rồi lấy xa xôn được về à cốt đỏ lấy à bụng bạn cũng lúc hai bên chọn này rất là sắc cầu để lục lực mà mình cũng lọ càng dịp dịp sẽ cầm mà co cắt đây lục hai bên chọn person bờ cầm mà co cầm mà carani chiếc mà liên nhẹ bấm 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 bấy và chiếc mà liên nhẹ chúc cầm thôi cả không địa p mà sập đá rư pi sập đá hay ban o tiết ban buôn sập đá tiết p nút chân p cáng lên dùn Hà Nội chấp ba chiếc đo hôn sàn chảnh nó để lúc gì mấy nhà không quân ấy nhá nè kia quạt ta đỏ hai cái ban trong này gì chẳng hai chúng ta sẽ miên làm lại cái hình gì chẳng vì lúa hiện đang là person bờ cam cò cam carani mình trôi mọt phơi cà nó không chạm thế được chứ nó không chạm nó bóc quạt quạt đờ
đứa trẻ vay vay là cứ công tra chủ mui nâng ở rộp hàng này nở xã cung ở rộp nâng hay nâng công tra chủ mui là nở xã rộp làm rích nâng cứ túc chỉ một khẹt đứa trẻ chân bê cắn hay nâng dùn Hà Nội nâng xong xong báo nâng lục cái bên công tra không phí khả khăn phí chạy cắn mà lục hay mà chọn bà đứa trẻ mình ai thơ bàn tế đứa trẻ bởi sao bởi sân bởi khuôn sai nơi cả trò chơi tham mình ao miên ca ru lang vinh này cả nạp bạc sạc lúa chết nữa thì bỏ chọn lên việc hàng mục tế hay nâng đo lây lộ cầm giật khá hay nâng bóng bốn khám ai dân để miên mà đề sạc khá sẽ chết đến chân bì cục vì chở vạn năng ban thế lúc cứ dùn Hà Nội nâng chân bì cắm cứ tùm đẹp hơn sài chết ách hạt chẳng này hạ chết rừng khẳng dùn trong ấy nâng mình khăn đôi sập ngay khẳng ngạc khoang chứ bị xe mà bà hai cả bì ngày tỷ bày mê xà bì bần đập rầm bì đợt đài nụ nhóm có bàn rì cá bì sở thàn đại cá rồi bọn đại bù rà chả ná nâng côn côn đà cá nó dường nấu mình tận đăng chế bạc nà lại tế thà ai nâng xông chỗ cao nâu Ảm rích rứ nâu Australia bà tại dạng nà gà đáo ấy nà tì bầm phân đại sợi có bán anh chơi tận đó Australia hai การนอกทวีปขยมเนื้อกรงวังเกาะโดยเนสไรหนึ่งกรุซาได้แต่ขยมปมเมียนโอกาสบานตัวจูบหนึ่งกรุซานิพตอลเตเมียนบองโอนเนื้อสารัตอเมริกหนึ่งเนื้อเอรอบบานพญาลุยตัวจุยกรุซากรมสัตว์นี้ขยมก็ทุรศัพท์ตัวนัดจูบจมวยหนึ่งโกนจบองระหว่างเนสไรไอ้เมาตัวตัวปีกันไล่ขยมสนะเนื้อให้กลายๆหมอกเตี้ยชมกับหญ้าได้บรรจุตัวขนมกงธเนกีหรือบ่ขมายมันเนี่ยดัชนีจมวยหนึ่งครูซาเนี่ยคือโลกรีจัวได้เป็นบัตรทัวร์ดำนาตัวมาโรคเนี่ยเพราะโดยเตรียมไว้จราจรในบางก็อักระอักเรนะมาเป็นจำบัตรเมนเทนเต้อจังจ่อตัวบางบ่อในเลือดนอลในบางก็หนุ่มไล่กลายเป็นนิคมบาลในเยปีมูลนิธิกายมเลยต่างแนวอเมริกต่างแนวสกมาให้หนึ่งปัญหาลุยกะหนึ่งกำรงบริองโกบาปาเรื่องมวยเตี้ยได้จังจุมเรียบคือปัญหามูลนิธิกายมเลยแนวประเทศกัมพูชามูลนิธิบาเมียนมนุษย์ของการมูลนิธิกายมเลยนั่งจานกันไรนะบาคือแนวสกมาเป็นปีใบดังเมียนมูลนิธิแกมเลยเมียนมูลนิธิแกมเลยดัมเบิ้ลสไรเพียบเมียนใส่ใจนั่งแบบมันตามมูลนิธิแกมเลยดาเมียนโลกเมียนชาเนียบาเมียนบุตรบุญเต็งเมียนแต่คนบุตรบุญเต็งเมียนใส่นักน้องน้องขณะนี้กำปองเมียนปัญญาฮาจุมโรงจุมราบ่าเพราะเมียนกาเตรียมตีอ่อยบังไฮดัมลาเพียบใส่นั่งมูลนิธิมันจะแกมเลยเมียนจุมโนจุมนายปนมานกิจังเอาจุมเรียบเตอร์สาเทียนละจนในบ้านดังเยเมนเต้นมูลนิธิบันทึกการเลยได้มังการเอาอเมริกนี้มีอย่างนาคละเมียนจุมโนจุมนายปนมานยังอดดังเต้บ่าตัวเชี่ยขย่มได้เชี่ยเนี่ยเต้ากิโอไอโจตัวร่วมมังการได้นั้นก็แอดบ้านดังเอาไว้ได้เพราะภูมิเมียนสกเดรียกาอย่างนาบอกเอาบานดังทองเต้ยำคิดท่ามันเมนจะปัญหาทนโง่เพราะตามสังเกตเมื่อมันเซลเมียนสมาชิกระบบมูลนิธินี้ประมาณลายประอาจหนึ่งเมียนมันเต็มตู้บ่าจำก็บานสนาแต่หายเรื่องมุนท่าอย่างนาอย่างนี้พญาตัวช่วยมาได้เราการเลยนะสกมายเต้าจับเรื่องหายบัดหม้อบัดมูลนิธิหนึ่งเต้าเพราะนั่นใช้บูรจนาหนึ่งโกนหนึ่งมันเมาสารัฐอเมริกาคิดทางจังแต่มูลนิธิแกมเลยในสกมายบ้านในกัมพูชีครั้งนั้นมีนจราดโดยเชื่อมจุ่มเรียบคือมีนมูลนิธิแกมเลยดังมีนเนวิเพียไวคเมงห้องวิตูโลกเมียนีได้คุณบุตรบุญเต็งใส่ใจเรื่องประมาณองมาเนี่ยน้องเจียเนจัดกามูลนิธินี้โดยเจียทอมดอมมีนจุ่มโนจราดแตงจำโนบีบองปอนขมายดาสระลังโลกแกมเลยโนสกขมายจังบองปอนโนอันนี้สมมติบ่าขณะนี้มูลที่แกมเลยดาเมียนเมประมาณเนี่ยน้องฮะโดยเชียจำโรงจำราฮันเต็กเมียนเรื่องจังดังบีดำลาเพียบ
hay nâng ca lúc đai chôl và rồi bỏ cơ nạp bạc căn nằm nạch. Nè xin kết ca, mà nè nâu phụng pinh bàn bạp châm tha bạc đàl khmai nâu bò rợt tế. Kết tha nâng xin xóm đạc nông môn thị ní của ta bì chà rà nà lăng vinh sân, cùm á là kết tha anh chân. Rồi nâu mình tân miên đùm lạ phiếp nông rì dạ ân rạc cao ní nà lạy tế. Nói giang tiết viết chê lập bạch rồi bỏ cơ nạp bạc bạc chìa chôn Campuchia đàl dùn bằng ca nâng phong đái. Rồi cơ nạp bạc ní. รวมซ้ำหนึ่งกรมในประกาศแก่นันนี้ธเนียเกียปรัชนาจองบ้านประหยัดเตลคลุนบ่าอันนี้เราประหยัดเรื่องหนึ่งเรื่องนี้อาเจียสำนักบับรบกนับปะประชิดจนได้หนึ่งทเวอไอกรมสถาบันหนึ่งองค์การกราวรัฐบาลรลุมรลีเนามุนดอลชนามปีปันดับประมัยตะเกียบบ่าประพบบ้านอาอังพองได้ถ้าประดาลมูลนิธิบ้านตัวตัวปีบอร์เตประมาณจะ60%คือจะประ ดาวซีพีพีบ้านบรรจุนเต่าเคราวโปรเตดัมเบลออยปัวเกย์ดาวปัวเซนานี่ปัวเซซัยนั่งเต่าตามกรองเซมเซนเอาสกิลปิเซนเอาอัมริกนั่งพัดดอลมาเอาไอ้มูลนิธินี่กีตาร์จังมาวิจิกอลบัจรบาปัวคนโตอายุนเอาเย็นเตียงในองค์เพียบอากุยคือองค์เพียบประชัง อำเภอปุกระลุยนั้นกลับบานประกาศทาเวียนตรุษเป็นนิดลุยกับควะและกำปองแต่จะราจอเราตามทะเลกีเนียเนี่ยแบบพญาปีกราวประเทศเต่าศกหมายนงไอ้กระทรวงมหาดไทยบอกสมดัชมุกซอยสอเคนั้นก็บานบรรดาบรรดาลมนุษย์ปิเศษหรือบ่าวเวียจำนวนมาภายเนี่ยดำไปตุกเอาบัญชีเรียบครวนโจลตามสถาบันแต่เวียจองสำหรับ ประธานสับสกายนี่ละใบปัวอากันโตตามระยะกันเจ้าบ่าวเวียคือเพียเยี่ยมมันสำหรับมนุษย์ดาวจงกันนองเตี้ยเต้เพราะเวทเติบแต่นั้นสำหรับโลกแกมเลยเต้ไอเมียนปฏิกรรมปีอันตรายเจียปีขมายปีไอนั้นคลังคลานะในชนัยปัวเวียปราละใบบรรจับอนาคตมนุษย์ดาวประชังหนึ่งปัวเวียตามระยะเคลาชบับคือจับดักกุกเวงบ่าอย่างเคยย้ายจับดักกุกจานเนี่ยได้แต่งเรื่องมันกลัวจับก็เวจับ ให้หนึ่งตามระยะเรื่องอัศเร็วคือบังการเรื่องบังโคชมอ่ะมนุษย์เกี่ยวจุ่มเนื้อว่ะดิฉันได้เราประหยัดอ๋อลุนเนียนจิตติเมตรัยเรื่องลุยเรื่องกะประกาให้หนึ่งมนุษย์พร้อมสอยอย่างนึงให้แต่เนื้อก็บายขี้เนี้ยไปเฉาะมากิจมันเซอร์พอดปีปัญญาเด้มันทานเราตามวัดมันทานเราตามองค์การใส่ใจเสียมเซิงรับชมสับสกายนึงก็ บานจะจรุกันลุยระบบโลเนียงดาปรัชนาจองคืนขมายแจ้บังการมูลนิธิตรงมีดาการบัญชีมวยหลังดาประกอบดาดดมลาเพียบนุ้งให้มักตัวนุกเป็นนี่ย้ำกันเอาเหมือนตอนบานเทอร์เอามูลนิธินี่แจ้งจะรูปเรียงจะบานเลอะนาลายดมลาเพียบไอ้ก็ขมีนรอนลุยต้องอ้อเวนเอาขนมบัญชีเตอร์ครูนระบบย้ำย้ำลุยโยตกปลาก็บานรู้ใจกับบาน หากเราเหมือนตันอาจเพื่อเอาลุยดาวมีนุ้งเวียริดดอกดาลเอาอายุตัวปลาปลาตัวตรงกัมพูชีโดยได้ยังจังเพื่อนุ้งบ้านอะไรเต้กัมพูชาลูกเนียงมือจำนวนกันเอาแต่ตุกจัดขึ้นบาทประกอบได้ปีร้อยดอลลาร์หรือหมื่นพันดอลลาร์ดาวลูกเนียงพยายามเอาอาจหนึ่งหมื่นชั้นรอดเพื่อเอาไซทอนมาเส้นยึดยำลุยอยู่ตัวปลาปลาเอาตัวนุ้ง ตายก็จับตุกถาจราเงินบังกู้สำหรับลูกเนี่ยเนียงตู้เตาบ่าเรื่องไอ้หมอออยลุยเตาอ่ามนุษย์กูดมันเนี่ยเกิดกันตายบองโอนก่อนยืงก็น่าจะชื่อตุกจัดขยมให้พญามาออยขยมขนมเนียมหรือบอกขยมมาสิ่งใดทารุณเนียงตุกจัดขยมครั้งนะดิฉันขยมจับตุกถานี่คือเจี๊ยกติยัวพวงพัวบุญพอดขยมหนึ่งมันเฟอร์ออยลุณเนียงขอจัดลาย เลยแต่บางสลับเต๋อมันดังเธอไหมเนาะลุยโจมัดไหนกี่ราไหมเปิลโจมัดตำไรได้ย่อมหนึ่งเพียเยี่ยมมากย่อมหนึ่งเพียเยี่ยมเธอไว้เอาสลับฉบับให้ประกอบด้วยดมลาเพียบจะตีบมพดนอกตัวนึงเปลี่ยนนี่ย่อมเมียนแต่เปี่ยสมใดเปี่ยสัญญาใจบีมัดแต่เป็นนอกแต่ย่อมหนึ่งเหมือนบัดสมใดเหมือนบัดเปี่ยสัญญาหรือบอกย่อมเมียนเรื่องในย่อม มันโตขึ้นไอจราเรื่องนะกันลองมาเป็นมานชนามนี้โดยจีเรื่องกลุ่มโรงบริองโกจะดามชมบาน
ปรับมิดเพะทาหนึ่งมินิเยไว้มินละอ้อเปียปันนึงกลุ่มโรงนี้เพราะยังคลายทาติชลวกเนียได้เพราะวิอ่อนเมียนชลวกเนียไอเด็กน้องน้องนู้นแต่ก็มีสมาชิกมวยจำนวนทั้งในอเมริกทั้งในยุโรปโลกจ้องดังทากลุ่มโรงนี้เวียอย่างน่าต่อให้ไม่ได้กดสัตว์เชียบไปจังเขียนสู่โลกประเทศโลกประเทศทำไม่ก็มันสตาร์ราดิโอมาสตาร์ราดิโอระบบสหกุมบริยังโกโลกรีการน้องน้องតែគេនៅតែសួរថាម្លេចបានជាខ្ញុំមិនសូវលើកយករឿងនេះមកនិយាយពាក្យសន្យាផ្សេងផ្សេងដែលខ្ញុំបានធ្វើម្លេចក៏មិនឃើញចេញមកជារូបជារាងតែចំនួនចំណាយរបស់សហគមន៍នឹងយ៉ាងណាម្លេចក៏គ្មានអ្នកណារាយការណ៍ឲ្យឃើញច្បាស់លាស់វត្តភ្នំហើយថាចែកដីឲ្យសមាជិកម្លេចក៏ស្កាត់ជ្រាបទៅអញ្ចឹងបាទមានសមាជិកខ្លះបានបន្ទោសខ្ញុំថាដែលលោកអ្នកខំចូលជាសមាជិកបរិយង្គខ្លះពីហ៊ុនខ្លះច្រើនជាងនោះក៏មកពីទុកចិត្តសានសវិតឯងនឹងបន្ទោខ្ញុំទៅទៀតហេតុអ្វីបានជាស្ងាត់បាត់មាត់ដោយគេញុកអីចឹងម៉េចក៏មិននិយាយរឿងនឹងឡើងខ្ញុំក៏ប្រាប់ថាខ្ញុំនិយាយមិនចេញមែនព្រោះខ្ញុំមិនសូវដឹងគម្រោងនេះហើយខ្ញុំនៅខាងក្រៅបាទគេលែងប្រាប់ស្អីទាំងអស់ទៅហើយប្រជុំគ្នាតែប្រហែលនេះហើយឥឡូវសម្ងាត់ហ្នឹងបើចង់ដឹងអីគេឲ្យទៅឯបរិយអង្គរបាទមែនទេគម្រោងបរិយអង្គរអេតបានបាត់ទៅណាទេធ្វើបើមានសកម្មភាពទៅមុខអេតឈប់តែក៏ទៅមុខតាមល្បឿនរបស់អណ្ដើកបាទគឺកើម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 ខ្ញុំបានស្នើច្រើនរឿងតាំងតពីឆ្នាំទៅតែពុំមានអ្នកណាគេធ្វើតាមដែលងាយបំផុតគឺសូមឲ្យចាត់ធ្វើទូរៈសន្និសិទ្ធដើម្បីឲ្យបងប្អូនសមាជិកដែលរស់នៅប្រទេសឆ្ងាយឆ្ងាយផ្សេងៗទៀតនឹងអាចចូលរួមបញ្ចេញមតិយោបល់អាចទទួលដំណឹងស្រស់ស្រស់ហើយក៏បានទទួលនូវភាពកក់ក្ដៅថាយើងជាសមាគមមានសមាជិកច្រើនដល់ទៅ7-800នាក់ហើយដឹងគឺយើងចង់បង្ហាញឲ្យសមាជិកដឹងថាដែលយកលុយគេមកហើយនឹងពុំបានបោះបង់គេចោលទេនៅតែតាក់ទងជាប់ជានិច្ចមានលោកអ្នកសមាជិកខ្លះសូមឲ្យយកលក្ខន្តិកៈរស់គម្រោងមកអនុវត្តតែក៏មិនអាចធ្វើបានព្រោះមិនមានការស្នើសុំឲ្យខ្លាំងក្លាដោយសារគេទុកចិត្តគណៈកម្មការបច្ចុប្បន្នដែលក៏បានធ្វើការមក5ឆ្នាំហើយដោយពុំបានគោរពតាម bylaw ដែលខ្លួនបានសរសេរឡើងនោះខ្ញុំដឹងថាខ្ញុំនិយាយសន្យាចំពោះលោកអ្នកនាងហួសមៀតបន្តិចទៅហើយគឺបានព្យាយាមធ្វើសុបិនកណ្ដាលថ្ងៃត្រង់ឲ្យចេញជារូបរាងស្ទើរតែអាចប៉ះពាល់បានតែក៏គ្មានការអនុវត្តគម្រោងឲ្យបានជាប់លាប់រឹងប៉ឹងបដូរផ្ដាច់ដោយដែលយើងសន្យាគេថានឹងធ្វើមកដល់នឹងឆ្នាំ2017នេះទៀតទៅហើយប្លង់មេប្លង់កូនស្អីក៏នៅមិនទាន់ចេញជារូបជារាងថាចែកដីចែកដោញអីហ្នឹងក៏ស្ងាត់ជ្រាបទៅដូច្នេះខ្ញុំគិតថាដល់ពេលគួរតែសង្កេតនីយម្ដងហើយទៅដឹងផ្លាស់ប្ដូរបាទធ្វើការផ្លាស់ប្ដូរតែបងប្អូនដែលចង់ឲ្យមានការផ្លាស់ប្ដូរនោះសូមអញ្ជើញមកធ្វើខ្លួនឯងវាគ្មានអ្នកណាទទួលបន្ទុកបាទដូច្នេះហើយបានជាគណៈកម្មការសប្ដាហ៍នេះគេធ្វើតទៅទៀតតើតែយើងបង្កើតឲ្យទៅជាក្រុមហ៊ុនមែនតេនបាទចូលហ៊ុនគ្នាឲ្យមែនតេនធ្វើមែនតេនឥឡូវវាអត់មានអ្នកណាធ្វើបាទដូច្នេះលោកអ្នកនាងណាមានមតិយោបល់អ្វីអំពីរឿងគម្រោងបរិយអង្គរក៏សូមអញ្ជើញទូរស័ព្ទមកជេរឬមកស្ដីបន្ទោសឬក៏មកលើកសរសើរតែដៃតែជើងអីបានទាំងអស់នៅក្នុងវិទ្យុខ្មែរពិភពលោកយើងបាទយ៉ាងណាក៏ដោយនៅក្នុងឱកាសបុណ្យចូលឆ្នាំរកាខែមេសានេះសហគមន៍ប្រៃអង្គរនឹងមានប្រារព្ធធ្វើកម្មវិធីចូលឆ្នាំដូចតទៅបាទតទៅនេះគឺជាពាក្យអញ្ជើញជាសេចក្តីអញ្ជើញលិខិតអញ្ជើញយើងខ្ញុំគណៈកម្មាធិការប្រតិបត្តិសហគមន៍ប្រៃអង្គរនេះលោកអោកសឿមលោកសេរីខ្ញុំអត់មានដឹងរឿងនេះទេព្រោះខ្ញុំនឹងមិនបានទៅចូលរួមផងទេបាទខ្ញុំអត់នៅស្រុកទេរត់ចោលស្រុកទៀតហើយបាទកម្មវិធីបុណ្យចូលឆ្នាំថ្ងៃសុក្រទី28មេសាអបអរសាទរទទួលភ្ញៀវដែលអញ្ជើញមកពីទីជិតឆ្ងាយជួបជុំពិសាភោជនាហារថ្ងៃសៅរ៍29ខែមេសាម៉ោង9ព្រឹក
ปิธีพุทธเทพิสัยประพุทธปะเดมาทมอปีเมียตุภูมิกัมพูชีอะไรกี่บานได้ต่ะนมัสการพระรัตนตรัยสมาเตียนเซลหนึ่งปิธีพุทธเทพิสัยมองดับปรึกรับบาทเพวัดสมได้ธรรมกถาบางสกอลอตุกุศลประเกณฑ์จังหันดาวพระสังมองดับมวยปรึกปูนพนมสัจมองดับปีทั้งไงตรังปุตบริษัทตัวโพชินีหามองมวยระเซียวสมได้ระบำประเพณีหนึ่งบรรทออดอยระบายประเจี๊ยบไรฟเซมเซิงมองประปีลึงเงี้ยประกุมดันเตรสมัยหนึ่งรำกำซานงานติดตีสามสับคายเมษามองมาเปิลมุมใบปรึกสระสโลปอาหาเปิลปรึกประกุมดันเตรโบราณมองดับมวยปรึกประเกณฑ์จังหันประซังแต่หุเตวีฉลองบ้นจับกรรมวิธีให้ก็บรรทออประกุมดันเตรหนึ่งรำกำซานบาเมียนต่อมาส่งช่วยลงในเนียงตะโจรวมมาเราอาชิคเก้นโรดโรแลนด์นอร์ทแคโรไลนา 28383 มาส่งช่วยจะต้องเราเอาเสื่อมเต้าเลขโลกผมบุญรอยดับพรำรอยมุ้ยเก้าสิบปีเก้าสิบผมบุญรอยดับพรำรอยมุ้ยเก้าสิบปีเก้าสิบบ่าวันลงในเนียงจิตีเมตรัยโจชนำโรกานุปสะไงดับบุญดับพรำดับประมุ่ยเมษาหรือหายมือไงกราวเมาคือมือไงกราวโจชนำหนึ่งไงจันตีดับประปีเมษาก็หนึ่งเจียคูบชนำตีสายสปีในไงมหาสาวกเนตรกรรมได้ปลูกแม่กระหอมทาจิตไงมหาโลดพลอมาอจาในกรมมนุษย์มหาจังไรรุมรุกเพราะผู้อาคมายกระห้องเวจันเบาชันหนึ่งยุนได้เมียนสไตกัมเปาในรามเซียนุจิระบังมุกบาลุนินิสังเกตเมลธาสตรูรบขมายเวชลาดหรือเวชาวเวบานปราสไตเซียนุได้ขมายยืงคำสลังกับรบโบจีโดยอาทิเตหายหนึ่งผู้ขมายกระห้องจังขมายกระห้องปิดจังขมายกระห้องคลายคลายไอเนาปีมุกผู้เวหายปูเวียนเอาปีกลายขนองเป็นเชี่ยวสำหรับขมายอย่างรังเกียวยื้อสำหรับได้เหมือนดังครูนบ่านำคะแนนสำหรับอย่างปุรุเชียมนำมาดองนึ่งมหาโลดพลอมหาอาจารย์มันเอาเจปูอักมายกระหอมจึงกูดอ่อนนึ่งไม่บ้านเบาไปจังเบาเก๋สำหรับขมายสำหรับเมียดาการเป็นเชี่ยวครูนไอ้แล้วมาสมัยสับไงนิ่งเตี้ยกระโดดขึ้นได้ยุ่นเวียปลาปูอายองเวียปูอักมายใบซายขนมกระนาปะเป็นเชี่ยวจนอ้อยทัวจีระบังมุกอ้อยปูเวียอ้อยบ่มร้านนโยบายเลยประบาดทำไปจีระบาใบสายเหมืองไอกบหรือก็โฮจิมินเรื่องนี้ยังดังหนึ่งออกเนี่ยบ้างมันตายยังเธอหรือไม่อ่ะแล้วเวียเลงแต่สเนียดหนึ่งคือเวียเป็นชาวขมาเยอะนโยขมาหมอกบังปีมุกสมัยขมากระห้องนโยเซียนุนโยขมากระห้องเงินปอลโปดเตียงสรีสัตตะขมาแต่เมนเทนปูอ่อนนั้นฝึกกาเอาเจนเอายุ่นมาอันนี้งวบคือเนี่ยสกขมาหมอสับทั้งไงนั้นเตี้ยโดยเนี่ยปูอากันโต๊ะเวปลาขวางปูอาหุ่นซ้ายน่าจังไรรุมลุกต่างอ่อนนั้นอ่ะขมาหนรกขมาใบซ้ายไอ้ฝึกกาไอ้ปูเวียหายยืมบานเอากำปิจีด้วยแต่ยืมบานสับทั้งไงนั้นอ่ะรถเจ้าสกระบากเมฆสบายเต้าสมจริงสบายต่อเตี้ยเต้าวินเนียนฮาร์ดครองเปชับชับนี่มันดังครวนบาดเนาที่กรงลองบีสากุมขมายเนาแคลิฟอร์เนียนั้นดาเมียนชมวจะเพลกาทากณะกรรมการรุมลึกปฏิกาประวัติศาสในระบอบกำนาคือระบอบวิลปิคิดนั้นประรบเทอร์ปิธีบ่นรุมลึกไงดับปีเมษาดอสหาวนี้เนาออเชียนคิลลิงฟิลเลอร์ปิเทอันนาแฮมบาสลากรองลองบีเกบานอนุญาตอสหกุมขมายอาจปราประอัตเชียนุสำหรับรมลึกไงสาวกเนตรกรรมระบายเยิงบ่าดิฉันเนี่ยครูโซพานีใบได้เจียสะเซรโรมวยรูปบาเมรูปเตียดขนมจำนาวสะเซรโรจิตราในระบอบปลายปุษาและยูนหนึ่งเจนเจเนจุมรุ่งอบังการนึงเนี่ยครูหนึ่งคลายจุมเรียบอันเจยโลกเนี่ยเนียงบองปูนขมายเป็นจากโปรสเรย์นู่ลองบีกนู่มาดมข้างนั้นเอลเอนะใช่ไหมนั่งแบบซานเยโกซานเบอร์นาร์ดิโนใช่ไหมคลาสกับผมเซอร์จิสกอลแต่สมเจอมาสมเจอตัวโจรู้มาบานจานก็ขนอกการนี่
บางช่วงมันดังเตะท่าเราชนะปีปันดับปรมไปนี้ขมายเราลองบีกลงหนึ่งประรบเฟอร์ปีที่รุมลึกไงทะเลนรกตีดับปรมปีเมษาหนึ่งตีหรือก็อย่างนานุอาจยังเฟอร์เตียบ่าเมียนเราชนะนุบัดให้ตอนนี้ช่วงจูนสำรองคลาคลา ปีปีนี้ปีนู้ไงบุญเมษาปีปันดับปรมปีคือมวยชนำกวดสมเจนสตาร์เมอร์ท่ากาปีมวยชนำมาหายนึงเมียนเอาไว้การหลังคลาเรซูอัลลูนิ่งมินิสตาร์เบชุกมาปีพบโลกจะตีกรุบกรับอ่านสหรัฐอเมริกกล่าวการดักนำหรือว่าอาเกะไม่เป็นเจียกาทำไมคือโลกประเทศในตุเดย์โดนัลด์ทรัมป์กำปองตายประชุมมุก ครั้งจมวยหนึ่งมหาอำนาจใบเขมรคือเจนโกเมนีหรือในมวยเตี้ยเจนดัตทลับตายเธอองค์เธออัดบานตามเจ็ดเป็นดาสารัฐอเมริกแนวกราวการดักนำระบอบโลบระโอบามาเอแล้วกำปองตายกูอุดเชียมหนึ่งจมโฮพลายทำไมระบอบโลกโดนัลด์ทรัมป์การดาสารัฐอเมริกดอกครวนใจปีกุมโรงสันติสัญญา ทีพีพีหรือไดกูสัตเกตระเวียงประเทศแนวชเนมหาสมุทรแปซิฟิกบานเฟอร์ไอเจนสรลังกังมุยปัญหาต่อหายแต่จมโฮเมืองมันระบอบโลกโดนัลด์ทรัมป์ในปีปัญหาเป็นนิจกรรมแต่โลกท่าสหรัฐอเมริกบานมันได้บรรดาไอคูเพียกีเนียยกเปรียบเลยซีทัมเลยครวนมอร์โฮดกำปองแต่เฟอร์ไอเจนชิควาลว่า เจ็บใจขนองกาจวนโดชิมวยหนึ่งเจนสหรัฐอเมริกอาอ่างท่าล้วนจันเปรียบเจนอย่างเหมือนยุติทอตลอดสักเขาตีหอการบิชนำปีปันดับประมุยสหรัฐอเมริกนำตุ่มหนึ่งเจนตัวล้อเอาเจนนำไหลมร้อยดับประมุยปอนเลียนดอลลาร์ขณะดาวนำโจลปีเจนนำตุ่มหนึ่งดำไหล บูนรอยหกสบายปันเลียนดอลลาร์บานสกเดย์ธาเจนโลตุมเน่งจุมเน่งเลอซาร์ดอเมริกดอลเต๋อใบรอยสายสับปรัมปีปันเลียนดอลลาร์โลนนัทรัมบานสัญญาท้าหนังปลากรุบวิธีนำใบแก่สำรวจสถานการณ์เอาหนับเพียบจุนนวยมวยนี่ท้ายดาวขนองวิธีแตงโนรวมเมียนกาปุ่มริกวัตเตอร์เมียนอยู่ที่อเมริก นำไปตบสกัดมันเอาเจนปุ่มริอัติพอลนอกน้องสมดเจนทางตะบงนองปลาประเทศไต้หวันจะเครื่องต่อไทยติดพ่อมาจับบัตรกำเป็นตาปัญหาสารัฐอเมริกจังเปรียบเรื่องเศรษฐกิจจมวยหนึ่งเจนหนึ่งเต้าบรรโตเจนถึงสร้องกอมินยุติทัวร์เพราะทางสารัฐอเมริกจังติงไอวันเท้าเจนที่ประเทศดัลไอพัลลัตตุ่มนิ่งบานเท้าจะตีบุ่มพอด บาสถานการณ์เวียสโมกสมายบ่าบาเยงจังบานจังระบอบเท้าพ่อให้มันขาดลุยทิศบาฮาเชียมันเมียนเต้ขนองโลกนี่กันนาตายังนำโจลไอวันเท้าไอวันเอาสารัฐอเมริกก็หลบมันดักบ่าฉะนั้นเรื่องมันธรรมดาอย่างนั้นก็ได้การประชุมมุกเนี่ยเราเวียงสารัฐอเมริกหนึ่งจันติดมันพอดเต้ บ้านหนึ่งเมียนสุนทรีมโลเลอร์ที่ใบก็ประหารเจียหนึ่งการเจงปีตุ่มนะเจนอเมริกันเลยนี่นี่เองเจียพิเศษได้ซาประเทศเบรย์เจนโลกซีจินปิงอาจหนึ่งกลายเราเลิกกับไอประเทศเบรย์อาเกลิกาธิกาปะคอมมินิหนึ่งประเทศขณะกรรมาธิกาโยเทียมาชมยูเจียงดับชนำมาแล้วนี่โลกอายุ68ชนำหาย เติบโตหนึ่งล้านการอำนาจปีชนำปีปันดับใบคือเนื้อคายมีนาปีปันดับใบเติบโตหนึ่งบ้านใบบุญชนำบ่ขณะนี้เรากำปองตาพิเยี่ยมปุงรึงจุมโฮระบอโลกดาวเทวกาการตุ่มร่องวิธีกุบกรงประเทศกัดบันทอยตุ่มหุ่มในคณะดังน้ำแบบสมุหะเพียบบันทอยจำนวนเมย์เมย์ระบอขณะปะ หนึ่งสถาบันสำคัญสำคัญเซนติสอัลมาโนมินปนมาเนี่ยในสัตเตเจียคณิคเนียร์บอโลกการนี้อาจนำต่อดอลการดักนำประเทศแบบไพร์กาตามแบบระบอบสตาลินเนรุสีหรือแบบอควางเนกัมพูชาคือเมียนเมย์ดักนำกัมพูตามเนี่ย
สัตว์ไงนี่จังเจนจังยวนอนุวัตประปันดักน้ำสมัวเพียบโดยโดเวนเคลียกันอำนาจมันเนี่ยพรำชนำหรือดับชนำใส่แต่หนึ่งกับนัดอันนัดแม้ชั่มเลิกโยกเรื่องเจนหนึ่งสารัดอเมริกได้กำปองตาสังเกตมิ่งดักเนียเลยจานปัญญานี้มาจุ่มเรียบมาปีเคยท่ารัฐาปิบาละควางกำปองตัดโดตื้อเตยจี โปรเจนกันแต่ชุบะทำไมนี่ขวางบันเจซารัดอเมริกอัดสมใจมอดเรื่องเตี้ยบํานอลจ้าสมัยลนโนโดยบันซาเร่เรื่องซารัดอเมริกตุ่มเลือกกระบายอย่างคลั่งในจงตัวสวัสดิ์นำมาปันประบุนโดยหกซับหนึ่งดามตัวสวัสดิ์นำมาปันประบุนโดยเจ็ดซับเริ่มกระตายอยู่ในเซ่กรมตะคลาจุ่มไว้อเมริกู อเมริกมันบ้องเป็นเพียกระเตือนไอ้อังกาซาไปยืดอ่านนั่งเรื่องระบาดอะไรแต่ปัญหาอเมริกได้เคลื่อนเพื่อนเกออ่านนั่งเรื่องเตยเพื่อนในเยอะกาพุทธเขมกระทะบรรดามดบ่เตยแต่งลายมากันทีนี้ก่อสักเตยเชื่อประเทศเพื่อชาติเชื่อประเทศรวมกรุณาสากาเคลื่อนเพียนนังการลงลงผมเพียนพี่ประเทศกลางนังการแม่เมียพี่ประเทศเราเตยเชื่อได้เชื่อประเทศสำลับเยอะไงมาบรรดาเยอะไอ้เธอไอ้ที่นู้นเอื้อเวียนจังที่ จังบานปูอเมริกันคลาเวมโจจัดเกี่ยมเต้โจจัดหรือโจจัดแต่เกี่ยมดีเยี่ยตรองตาไหนจีเรียนเปลี่ยนเกี่ยมอันนี้เป็นเรื่องบ้านไหนเคยจังปุ๊บกอบไว้ในประมาณเรียนตามต่างอ๊อปปี้เรียนพรำแซนตอนต้นเลยในขนมประเทศกัมพูชีไอ้กุมารบอกยังประเทศกัมพูชีมาชนะมาชนะแต่งงบอ๊อปประมาณประเทศอังกฤษกุมารในเวียดนามก็เหมือนตอน บานดอสายกมานเลยล่ะก็มันตอนบานดอสายปัดไทม์ได้กมานในประเทศจันเซนทิสได้เมียนการเชื่อเพื่อนผีบอติปัดเตน่าได้น้อมกองตอบเจงตะแก่ประเทศเชื่อเพื่อนจ่ายดีปัดเตนึงเธอบาปกมาจ่ายดีก็ไอ้มาตั้งครูนไอ้เธอถึงนะดาวปัดดาวคือสุดนี่สุดนู่หัวใหญ่โยตะทะลังไงมาชนะมาชนะเจงระบายกาเนี่ยปวดละกรรมกมาปัดไหนปัดไหนในขนมปังประเทศนี่ปันเต้ ปัญไตหัดบานหนีเยี่ยธาขยมบานสำรับกุมารในขนมปังนี่จุ่มนวดปัญไตไม่ก็มันเยี่ยมองเยี่ยมไปถอนถอนจะเวิร์กเรียนมองด้วยอันนั้นขยมก่อนตาหลงลึกถ้าบ่เยี่ยมในเยี่ยมอัมพีปัญหาหารูปธรรมเยี่ยมปัญหาใส่ใจกลมเพลิงเยี่ยมปีสุดโรเรียนเมียนจีวัตรวักกุมารพ้องประเทศนบอสนะในเกาะเยี่ยมจอมประเทศนบอสได้เยี่ยมจอมประเทศนบอสส่งกลมเพลิงอันนั้น แต่เพลงอันนั้นโดยเฉพาะยังกัดมะกรองอัดบานเกิดปีประวัติศาสตร์ว่าวิ่งกัดมะกรองโยมาหนีแต่เรื่องเมื่อมาปีไอ้ว่ามันยังบ่าวซ้ำยังกงเวียนสังเกตนั่งระบอบปลายปุยซานในกัมพูชีปลายจากกัมพูชีมาดาวไงนี่เขมีนาเรื่องปัญหาอาหารอุปธรรมใส่เยอะเต้เยอะปัตย์ปัตย์ที่มาเชลีเปลี่ยนเยอะชอมให้ สำรับยืงยอมให้มาประดาวยืงยอมตายเพียนอ่ะเรื่องเรื่องบอกว่าต้นตรังอะไรนั่นสำรับดอบให้มาเธอเองเยอะเจ็ดตกด่ามุ้ยอันนั้นเรื่องเหมือนเตยเรื่องเรื่องเหมือนเตยเรื่องอันนี้ที่องค์การนาธาดาวไปจิตใจกลมเล่กายุลดังระบอกล้วนธาจนกายยืงกระตับไปเหืองในมุ้ยปนายยืงพลิกกระตับปีอา อาจจะไม่กุลหรือกุลระบาดเวียไอ้ประเทศนาเกิดแต่เมียนการลูกได้ที่แก่เฮ้ยอ่ะน้องเฮียนเธอประกาศเตยเสือเกลียบตุกอันนี้ไอ้เธอตะพันนะเด็กแบบใส่เด็กนี่ชมเหมือนยัยจังทักชมเชิดแต่เนี่ยประกอบให้ได้จมูกอเมริกปันตาอเมริกได้โจทย์ประกอบให้ตุก ไอ้ประกอบให้จมูกเกสสำรับเกมันอ๋อเชิดตามเตียนลุยยมเตียนนะจมจมเรียบไอ้เอื้องปัญหาวันนั้นจะนั่งไงแต่เชียงมันบานเลือกตอนเลือกสำนาวเปลือกกาตึงประเทศเนี่ยจะไปทำไมอยู่บ้าอเมริกโดนัลด์ทรัมป์นำไปให้ลูกผมโดนข้าพเจ้าเรื่องไอ้มาติงเกาะใบติดเละเลือกบาลข้าพเจ้าข้าพเจ้าต้องลุยเทียนเนี่ยอันนี้ไว้เตียนลุยไว้ มันนั่งตาประเทศนี่อย่างไรถ้าประเทศเขาเหมือนจังอ่ะ
นะเกยโยกอบใบมาตะเละเลยกบาลหายเกยมาเตียนลุยยืงซองเรายืงมาตอนวานซองแผลไอ้แม่ถ้ากมอยใจลุยฮะมันเอาใจที่ยังเมียนใส่ตะกี้ผมปุ้นเพร้อยเอาเมียนไอ้แม่โจรมาดูจำไหนที่อ่านไอ้แม่เขาเวียนเหมือนงอบขมายได้คริสรู้ไหมก็ดำใบบัดบางเย็นนะก็แต่งแต่เมียระบายกามันได้มานะปฏิเกษซะแต่เจนเกยไรกาผิววัสดุต้นอัมพีสุดมนุษย์ในประเทศนี้จำนัดนาปนแน่สุดกมาในประเทศนี้จำนัดนาปนอกแต่ละปนตุในวัสดุต้นนอกไอ้เจ้าอยู่ในเซ่ไม่กลมดักมัวไม่กลมดักจำเอาผู้อเมริกันนะสมสู้ติดมือลงจำเตยอยู่ในเซ่อยู่ในเส้นไขสุดตัวบุตรทำไมเนี่ยเส้นกมานมันก็จำบันกระทรวงการบอลเตะมาได้เจอเนี่ยดาวดาบประตูจำพวกเรื่องตุ่มแรกกระบายเมาเลยกัมพูชีนี้ยิงดังถึงออกในหายท่าสหรัฐอเมริกตุ่มแรกเลยกระบาลจะวายอาควางคือปูอากันโต๊บเหยื่อกงเหยื่อนามแข็งจึงดาวปูเวียบันโจมออกตั้งมูลฐานนอลเลอร์ตึกได้กัมพูชีหายเป็นนุ่งกับเมียนปวกขมายกระห้อมปวกขมายระนาเซนเอาจมูกปวียนังจราดใช่ไหมการทำแลกกระบายดอกทนโง่ระบาดสารระเริกเพื่อสลับดอกขมายพองบ่าแต่เพียจราหายมุนหนึ่งสารระเริกทำแลกกระบายกิจราตายบ่ากิจราตายศึกษาปีกรุณาดลอาการมีนดลปัจจุบันซีวิลตะเกียวท้าเจียวียงกลัตเตอร์ลดัมเมจนูสหรัฐอเมริกาเป็นผู้สัตว์ดิสจะสบายในการสำหรับมนุษย์โดยเหนียนองเต้เกมันเป็นผู้ไอซิสหรือตัวเจียโยเทียในประเทศคลารวมเมียนประเทศญี่ปุ่นสมัยสงครามโลกที่ปีหรือตัวเจ้าพวกรัสเซียครองสงครามในซีรีส์ขณะนี้เรื่องมือที่ดาวบางไฮเคยทาราทาปิบาลขวางกับปงตะดอกลวนเจงชงายปีประจำประเทศเจ็บิเซปิซาระดัมเรกคือรัฐาปิบาลขวางกล่าวปีเวประฮาสหรัฐอเมริกเรื่องเตี้ยบ่มนอหรือเหม็นพร้อมลุกเจ้าบ่มนอจ้าเนื้อทางกระทรวงการต่างประเทศสหรัฐอเมริกหนึ่งสมาชิกสภาคองเกรสอเมริกก็บานริกวนกับกรุ๊ปกรองประเทศรบาอาสวาควะมุยนี้อย่างคลั่งคล้านะติดติดรัฐบาลควางบานพิวหรือก็เป็นจับกาซอมหยุดจมวยหนึ่งก็ไอกระเพียบโยธีสหรัฐอเมริกโดยจีกาวักหัดองโกซันติโนหรือชมามองโกจมูกยังกองทัพจึงโกกสหรัฐอเมริกดักการซ้อมจุดนี้สลับบันเฟอร์มาส์จานสามหายหากควางบันเป็นชอบการปีคายแมกรากันลองเมานี้หายหนึ่งพระอาโรโฮดอลประมาณเจ็ดชั่น้ำปีปันดับประบุนหรือก็ยูเจนุกหายก็เมียนซ้อมจุดการัฐจมูกยังกองทัพจึงตึกสหรัฐอเมริกการสอบหยุดนี้ก็เท่าบัญชบเลยอ่อนเพื่อได้ทำไมในที่รัฐบาลขวางบานใจปรับสถานตูตสารัฐอเมริกาขีบานสำหรับจัดพิวเอ็ดเปิลกำหนดเนวเปสกะกรรมระบบกองประชาโตสมน้องหรือซีบีขนมกองเนวีอเมริกดาวซีบีบานช่วยเพื่อกำรงเสวาสหกุมจิตราเนตามดับบันจงการบัญญกตั้งแต่ปีชั่นปีปันปรมใบเมาคือจิตดับชั่นได้ขนมนุรวมเมียนการช่วยช่วยการลมอ้อมันตีเป็ดจีจันโดงสร้างมันตุบตึกอากุนซะเนตามสลาเรียนละในบ้านจำนายทาวิกาประมาณจิตพรำเลียมดอลลาร์แต่ห้ายขนมเรียเปลมวยจิตมวยตัวสวัสดิ์กันลองมานี่การสำราญจิตบรรชบกุมโรงสร้างซ่องระบบกองประชาโตยสมน้องระบบอเมริกนี้ในชั้นนี้จำบัตรลุบเจ้ากุมโรงเนียนเนียดำไหลเจียงไปสมเงินดอลลาร์จะเรื่องแต่กลัวสุดได้ครั้งนะเพราะถ้าลุยนี่เอาไปเติมกัญญาดาราวี
ก็จะบ้าเชียงอายแต่ช่วยสร้างสลาสร้างพเจ้าเนี่ยกรอกไม้บานจานเชียงผงผานบ้านในเยปิดาราวีส้มจุ่มเรียบมาคางบองโอนขมาสามกี้นกรงมองเรียลกายเกตใบประเทศแคนาดาได้บ้านพญาลุยมาหนุ่มจำบ้านพญาลุยต่อไอดาราวีหายหนึ่งมาได้โลกกิมศกมาได้โลกกิมศกหายรอโลกกิมศกรอของกุ๊กพญาขมดอลตลอดมาได้ก่อนจำบ้านสำเร็จเข้มหนึ่งโยมมาจากซ้ายแต่ไม่เป็นเจ้าถ้าบ้านตัวตัวประปีอ้อโลกในเนียงหายบ่าน้องเมียนชาเนี่ยเตี้ยโดยจีโลกองไรยาในสไลเตวันนี้จะดามทั้งปีรัฐบิบาลขวางหวานจับจนเจี๊ยดเพียติดปีกัวมาภัยเนี่ยมันจูนตลอดตะศกจนวิ่งจังบองค่อมลำใบโยกจัดประเทศจันฉันก็ผดอลจุมนุยจีสัมเพระอยู่เทียบรวมจังอ้อยลุยจุมนุยแอดจำนองหนึ่งพระกำใจจานสันทึกสันทบดรตาปิบาลอควางดาวฉันแอดบานดักแหลกคันหรือเตรียมเตี้ยอ้อยกรมรตาปิบาลชาวไพรนี้กระรุบสิทธิ์มนุษย์หรือก็เลือดดำกลางลัทธิประชาธิปไตยโดยประเทศคังเล็กกิตเฟอร์นุลายมุนกาบอชนาวเจียชนามปีปันแบบใบมันเต็กฉันก็บานอาอยรถยนต์อาอยไอกระสันทานโยเทียเจวิเซประกอบกำเพลิงใครกำเพลิงเวงดาวกองสันเตศกหนึ่งกรมองกระะระว่าสวาขวะดาวอาวุธยุทโธปกรณ์ทางโน้มันเตาปลาขนมกายบงกราบปาตุกอบากาปิดามชนามปีปันแบบบุญฉันกระปุงไปบางไฮเอาเคยท่าเวียคือจีเมทอมแต่เหม็นอัติปอลเป็นประกอบเลือประเทศเนียเนียขนองนบันอาซีคือนาอาซีเพียคเนมาดมาสันเจโลเนียงชื่อมียุนกันโตบนาสกบรังมาเนะชมัวดางเฟืองงี้ดาวบันตตัวสัญญาบัตรบันดิตทางการศึกษาสาวเจียวอัมพียุนVietnamology บ้าบานตะตัวปีสกลวิชาลัยสอกบอนให้เนียงนี้ก็เชียร์ดึดอาแกะเนียยิกาในบันดาลัยหนึ่งปันดาสารัดเนาเยียนามขางทะโบงหนุพองบ้าใส่รูปนี้บานเทวสิกได้อำเปียววันิวจมพวนเนี่ยสนายหายุติทัวหนึ่งสไรพีบจมพวนเนี่ยประเจติปไตยหนึ่งสนายหาปะริธานปิดประกัดสมัยช่วยสกยุนระบาดเวียดาขณะนี้กำปองเตาประเทศจันเล็บระบะโดยเมียนกาซุ่มกระลุ่มปีปัวเมดักน้ำกรองฮานอยมียุนกันโตกรุ่มนี้บานเรียบรับอย่างเล็ดล่อนอันปีอุกฤษกรรมระบาดจันดาบานโจลมาออกกันกับบำพลิกบำพลายสกยุนระยะเปรดับชนำมันเมนมาคายปีโดยเมียนขนองดมนังกาปิชนามาปันบำบุญโรยจัดสับบำบุญกลายได้ยุ่นมันเทอันตรากุมตกนองศกมาหายเจนกบาลประกาศดอลเมรินดอลยุ่นดอลกองตอบเชียงหกสปีเมื่อเนี่ยนู่มิสไรยุ่นชมดังเฟืองงี้บานเรียบรับปีกุมโรงรบเจนเล็บศกยุ่นโดยดาเจนบานเล็บที่เบโดยจิตคายมุ่ยระบอเจนแต่หายนู่เวทาเจนโกรงหนึ่งเล็บยุ่นเจียใบดำหนักกาลคือตีมุ่ยปีชนามปีป้อนดาวปีปันมาเพยเจนหนึ่งเพื่อเอายุ่นคลายจิตคายสวายยัดมุ่ยระบอขลุ่นหรือหายปีชนามปีปันมาเพยดาวปีปันสายซับสระยุ่นหนึ่งคลายจิตคายดาวปึ้งเปะเจนหนึ่งนาทีเป็นจับชนามปีปันสายซับดาวปีปันหกซับสกยุนหรือเหยียน้ำหนึ่งเตาปโดชมะมาเจียเอาหลักและจิตชมะจนเจียดโบราณปีกรมและทลับรอเนาจนล็อกประเทศถึงปีหายเอาหลักนี้หนึ่งทัดเนากร้ามอภิบาลและเกยระบออภิบาลขาดกวางซีเวียบานเตียงเยาเปียสัญญาระบอโฮจิมินได้บานเฟ้อจุ่มปัวเมาเซตุง
ปีจงชนะมาปันประมุนรอยหาสบเบย์ดาอาอังธาหนึ่งจวบสาธารณรัฐประชาธิปไตยเวียดนามคือยุนขางเจิ้งต่อหนึ่งสาธารณรัฐประชาเมเนจเจนตามบ้ายประบอสาภิพสุเวียด มีบันทึกกันโต๊ะยุนคางทบงรูปนี้บานปิปุรเนียงเอ็ดออนปีสัมปตินดาลรัฐบาลยุนบานดอลเอากรงเปกังโรฮดมักตัวหนึ่งปีปัจจุบันนี้เอาไว้ดามีดังเฟืองงี้เฮเซอายุมาอนุวัตเลือกกัมพูชาบานอย่างงี้ได้กรันแต่โดชมัวเนี่ยประพฤติอำเภอเชียนเปียนปีเจน อาจจะยุ่นประเทศดาวตัวรองการเปลี่ยนเปลี่ยนเราประตูปียุ่นมาเชียร์กัมพูชาหนึ่งปูอายองปีกรองฮานอยมาเชียร์กรองพนมปิงเราบอกปูอาควางวิ่งบาดเรื่องต่างปีไปโดยขณีบาอำนาจอำนาจเราบอกสไลยุ่นรูปนี้จะกลายเป็นเวียดกอมเป็นเมื่อเรื่องเอาไปพลายเป็นมันเต้เพราะยังดังยุ่นหายท่ายุ่นหนึ่งเจนเวีย โดยตะเนียเดียตะโนยบ่าอารมณ์ในเนียงเป็นสนับจิตกรุบกรอบอ่านในเย่ปีเจนเราเป็นศกยุนทัวเอาเยิ้งชื่อจัดได้ยุนศกไงเราเป็นศกหมายผู้มีการกับการเงียกรุบตีกันไล่ตั้งปีเลอดาวกราวบ่าเวตาอักบักย้อมมันปรับย้อมปีปัญหาโรคการเงียเฟอร์วะโกนขมายดิฉันบ่า ให้เรื่องมือจะได้ชั่งประจักษ์ชั่งถอยคือทางนึกเป็นบ้านเป็นบ้านสีเบลนะไอ้จุดจุดถ้าไอ้จุดจุดมันนั่นรอดเลยสีเบลไอ้จุดจุดทางในคนเชื่อมนุษย์รู้มนุษย์โจมตีตามันจะให้ต่อสู้มันรีสอร์สคนคนทมคนคนเกิดเมฆคนคนสกุลคนคนกัมพูชานาคนคนเอาไว้รับบอลเป็นนอกเสร็จตะโกนยวนบอลในบ้านจริงมาเรียนในกลายวิตาลเป็นเด็กตันกลายตรงตรงมาเป็นอะไรเยอะคนขมายตัวคือถึงยากตัวคือเยอะแต่ยวนเป็นเยอะ ตอนนั้นไงเดี๋ยวเงี้ยปัญหาการสืบเพี้ยนในศพไม้เนี่ยน่าจังไปตายศพไม้เหมือนเย็นจับการเกี่ยวเย็นเดี๋ยวมันยืนเย็นเย็นเดี๋ยวทายเย็นจำมาช่วยบอกเล็กไม้เรียกจำบอกนะเอาเงียนกระติกเยอะในจังจังคืออาตาในบางอย่างโซจะเดินได้คือตุ่มยะเยอะไงบอกเอาแต่ลิปตาจำช่วยไม้เรียกสอบนะเรียกสอบผมพักถึงการช่วยไม้ให้เดี๋ยวใจพอสมบูรณ์เย็นหายใจการนาจะเคยเรียนชนะชนะ ยังเมื่อสักปีสายยังเดี๋ยวยังมีการเช็คดันที่จำนวนมุ่งจำนวนเสียนุ่งจำนวนตาเลนโอคือเวียนนั้นเป็นสายเดียร์นะจ๊ะเวียนจอยยังเต้อันนั้นเกิดขึ้นจากในไอจุดจุดในไอลอยเมื่อสักปีจอยเวียบางจังบางการเมื่อเสื้อจุดโตตามบ่อเต้ผู้อาผู้ทงเป็นนั้นเดียวออกเรือปั้นเดียวมาช่วยบ่อเต้อารมณ์นี้กิติเมตรัยไงนี้เราห้องจากกราบารมัยแต่ปั้นปรับชมทาเพรียสำลันยศบ่อโลกสกปรกเป็นหล่อ จำใบเตาดักเตามันตีเป็ดเอาไปเป็ดเบียกัดโลกซ้อมมันสัมผัสหรือก็เรียกหรือก็ฟื้นบัตรวิพีเอสไอมวยระยะสั้นก็เป็นตามบันไม่นี่โลกบางพิ้งตัวสนับบอลโลกดาเมียนจุ่มปัวมาอเมริกันไม่รูปดาวบันฟื้นดำน้าตัวสกมา หายก็บรรเจงรุ่นเปียเล็กก็กูดปูอักยมกันเจียยวนบ่าสมจุนสุดาบ่าจะไม่เรียกเสื้อดาวโลโลสไลปรายมันเดตามสุดาปิจุขมาปีปุบโลกเกเรียงรอดไงเดตามปปอนอันตรามันได้บ่าทั้งไงเนี่ยได้มันโดดฟ้าบ่าเรามาตันดาวปีตันดาวไผ่บ่าทั้งไงปีปีใครเมซ่าชั่นนำปีปอนดาวปมปีบ่าขยมมาจิกเคลื่อนปีใบไงให้วันใดขยม หลวงพ่อเป้ยที่มวยคือขยมกรมกุศลขยมมาปปุ่นขยมกอดเมียนปัญหาขนมเปียขนมปูกอดนั่นคือนาแล้วก็เบียบ่าหลังจากขยมเนยเทคแคร์ขยมมือกากระเตาปปุ่นขยมมาปปุ่นขยมจันก็เป็นได้แล้วขยมตรอมเหมือนบ้านบ่าขยมส้มจะเรียบบางปูนอ๋อถ้าขยมตรอมเหมือนบ้านไปเรื่องขมายิงมารูปได้บ้านจวบดำนางเรียกในสหรัฐอเมริกาคือรัฐมาซาชูเซตส์ บ่าชมุกมมราดีบางปูนไปเจ็บปวดยืนในสหรัฐอเมริกาได้ในรัฐเมียนเนียได้จราจรแต่ความเตือนหนึ่งออบอสาโต้ตัวเพียงได้เพียบจมพุกแต่ขมายืนเมียนได้ท่ามดตระหนักเพียบปุ่งนักปุ่งนะในบ้านคือเจ็บดำนางเรียกในขนมสหรัฐอเมริกา
hay chỉ biết cứ bong bồn nơi bảy trăm nơi rập ba sinh tồn mà cứ năm còn lo tới những cái thằng năm tới mình đang nhầm trăm bán ba sầm mà phải chốt mà phải chỉ năm tới mà nè trên quạt một chia kẹt đầy thiệp là cái tua ở cái thực ốp ở xã tô quạt tai mình đang chia quạt liệt thằng năm say khô bảy man ngày nít nhầm trịch hơi và để quạt trên từ và tây campuchia quạt từ xa pi การที่จำรานกรุปวิสัยในขนมปุติกัมพูชีส่งมาอัลลูกอุสรีอย่างอ๋อรงจำสำหรับเปียกปิดกวดตาสาตากวดเจียขมายหรือมวยกวดเจียยวนให้ดูชนะยึดส่งก่อนหลักติดท่าบากวดมารุนเอาสหรัฐอเมริกาให้ไม่ก็กวดใบเตยเจียตาสาท่าในขนมปุติกัมพูชีเมียนริจจำรานกรุปวิสัยต้องอ๋อตั้งปีสกสายอย่างกาไอเปียกปิดกวดยี่กิท่า ทั่วยมจองแต่ขูดมัมราดีหรือมอมกิจการาลาวิงไฮไฮจิริแสงคางแกเรจจุดในประจำปฏิกรรมบุเชียกระไดกิธาโซเมตาบาดเพลงเมตาบองปวงขมายเวตันียังนาจมปกขยมอดความตรมัมราดีจะได้ขาดโซมัมราดีตรงประหยัดเปียกเป็กนี้มัมราดีมันบ่มบ่มันกายตามสาวเทียนนาเต้นะ บอกโอเปเชียปลอกมาอย่างนั้นขนมสารอดอเมริกาได้ในกรุ๊ปปฏิกิริยาสบายเจ็ดจมูกมัมราดีไอเดะมาส่งสุดดับก็จะสารจมูกหนึ่งเทศนาไอ้เทศรัฐมนตรีประสคนมาประสคนมาส่งดับไปต่อเตอร์บ้านขยมส่งจุ่มรีบตรองเอาไว้เด็กยุบบางเคยปีปอนด์ดับบุญเราหมอนอ่อยลองเด็กยุบบางบานบอกปีไทยชัวร์ขยมขนมครับ ออกเสียปีไทยนั้นเชียงบานได้ตามแขกพนักงานบ้านที่นั้นพวกออมเงินเตลเชียงมือดีจุ่มรานเหมือนเดิมเล่าหล่อซ้ำติดซอกกับเมียนเตียนจังไม่ได้ทักการซ้ำติดซอกนั้นเชียงมือต้องเชียงท่าอ้อจ้าแม่เมื่อครบจงตัดดาวซีมเรียบการเรียบจอมก็จะเรียนเชียงตัวเล็กแรงสระตามวิวสระอาบมหาสระเชียงสมัยจันทร์นะให้จุ่มเชื่อทำเมียนการดีจุ่มรานจังไม่ได้ทักบองโอนเมียนการของพลังแรงต่อตัวเตียน ขยมสมจุ่มเรียบถ้าขนมปฏิบัติมือนาฏิบัติเบย์จุ่มเรียบเบย์ใครถ้าขยมตีมุ้ยขยมเมาส์คือเรียบจอมเอาอยู่ไปจนยืนยุลให้ได้เกี่ยมสาวเหนือเสียหอจังเลยขยมแต่จูบศาสนาซะเรียนตีจุญญาไฮสคูลไฮสคูลขยมแต่จูบไปให้เจี๊ยจัดสรรศาสนาซะขยมสบายจังนะพี่พวกเป็นเลยเคยจังไฮแต่ยืนคอมเต้าเอาอยู่ไปจนยืนโยธากาปรังไตรล่างส่งไปรุกขยมตัว มันแม่นใจมองชนะเชื่อมเต้บาดกาแหกกัดนั่งจุ่ยจอดนะปัญไตขยมอ่อนเกี่ยวกับเต้ขยมนกปรังปรายจุดนี้มีนายจึงมีนการสมบัติสมบัติคือสมบัติแต่เปิดก้อนขยมฝืออันนี้วัดฝืออย่างไรสกชุบเกี่ยวกับนี้ปรังปรายโยกกำลังจุ่ยขี้จุ่ยช่วยนี่ล่างนั่งเติมยังมีนการดิจิมันตาสมบัติเต้ดาสระขมาเต้เลิกในขณะปะประจิจุนได้ยังขณะปะมวยได้สำหรับขมาลูกมัมระดี ให้ลงมาระดีชลอยทากรุปิไซเพลคนอลนะตั้งปีซ้อมติดซอกกรุปต้องอ้อสัตว์ยุทธาชื่อเลื่อนเหมือนเต็นตั้งปีสลบสายจำกาเตอร์ลูกบอมระดีละมอมกึศเมลางวิงเหยลูกในสหรัฐอเมริกลูกตะคืนสลบขมายทาปีแปดปีชนำมันชนำปีปอนบุญหรือปีปอนประมาณนู้นในลูกเมียนซาไม่ยำจำมัน ถ้าหลักมันตัวอะไรนี่คือถ้าเชื่อเลื่อนไพล์นั่นเองเชื่อเลื่อนสำหรับนานาลูกมัมระดีแต่โยกกบากระติดนะเชื่อเลื่อนสำหรับยวนดิมันเหมือนเชื่อเลื่อนสำหรับโกนขมายได้ลูกมัมระดีโกนขมายคือโยติดะกบเกี่ยงรอทั้งไงเกี่ยจับเกี่ยสำหรับเกี่ยงรอทั้งไงให้ชราจอสลับรอไงลูกมัมระดีเคยปรำทั้งไงถ้าปนังทันละอ้อละอ้อนี่คือเชื่อละอ้อเนื้อกราวดิแต่ขังขนมคือเธอสำหรับยวน นี่ยังจะเรียบตลกมัมราดีสมกายเปียนังลางวิบะสมสุดับเติมเตียบะน้องนายเกิดบอลอ้อหรือเบียงอะไรนี่จะเป็นตั้งปีไอ้ดอมจะเอิญขนมตั้งแต่ตั้งนงเนี่ยการสมองคนเนี่ยเบียงเนี่ยอ้อให้เปียนไปเป็นบอลมัมราดีบะจนเรียบเรียบได้บ้านมนุษย์ในเจียแต่ครัวเบียกควะเมียนจราหน้า คือควะโดยสากได้ลบโดยสามให้ชะตานึ่งอวิเชียบ่าบ่าโลกไอ้กี้นี่เมื่อมันเคยถ้าสกมาเป็นแต่ดาวยวน
hay cầm phong tài giáp bên tên nó khơi tài karaoke khơi tài đẹp mò nào ta mình khơi chỉ vịt rồi bọn nhà sọc vịt rồi cất lột tư và mạn khai sọc khoai nó cứ ép bị giỏi sao ở lớn đến nay thì tìm mình thấy cái này cứ cà pì mùi chấm muốn thêm bát bàn tập tu prà chấm nuôn bay rồi sai sập đờ lá phía tam express mail pi rất California đại lục muối còn là bớt khmer ông cô ba sông bớt rồi bọn lốc sơ sơ máu khay khay được nè chấm bát sông lực đại từng pi chấm riệp xua lục pu pi chấm ngay đại sẽ cái đây rì rì nâng cơ rúp giang chưa chưa chấm bát phía prà chun lục pu chấm nuôn bay rồi sai sập đờ lá pi rồi đờ lá cho này muốn là thị khmer bị phục lục mà rồi đờ lá chúi ôp thăm đào vị trụ khmai bị phục lục sai sấp đờ lá chia đầm lai ông co môi cờ rồng hà sấp pound bọc nhóm chú ông co lục pu môi cờ rồng đài à khôn mà và lục môi xong có mọi prap chmua bị bạc cát xong ơi bạc cá và thà chọn bạc cá xong ơi bạc cá thá cơ lộc bất khmai ông co và ดังนี้ปลอโลกกลบัดมาองโกทัวเอาไว้ไว้หนึ่งจูนพระบันไดบรรทุ่ยจมพัวโลกปูเปิลนี้ได้ตัดเจ็ดเจริญทลาตาปนอกหายครั้งออกกาบนโจชนำประเพณีขมาทางมุกฉับฉับนี้เขียมบาทโสมจูนโปโลกปูหนึ่งอดัมเพรียพร้อมตั้งโกนเจ้าพระสไรตั้งอ้อโสมเอวานตะตัวเหนือพุทธโพตั้งบุญประกา หนึ่งสไลพีบสัจจะหนึ่งยุติทว่าเป็นประกอบขนมสังกุมบ่อคุณอคุณอย่างเจริญเจริญจุ่มโป๊ะสับสาธุกาให้หนึ่งจุ่มนุยบ่าแล้วปีนี้วิเพียกเตียนระบอบหลุดมุ้ยก็ระบอบแข็งก็มาเอาขนมมูลนิธิระบอบเยิ้งบานเทอร์เอาจุ่มโนระบอบมูลนิธิลางดาลใบเมินหมื่นปันประมุ่ยร้อยดอลลาร์ บ่าอ่อนนิ่งเมื่อสตาร์ทยุติกรุบกรอบอ่านสไลปีมูลนิธิขมายไปพบโลกโดยเขียมจุ่มเรียบกาปีมาสลเมงมาตัวหนึ่งเปรนี้ยังประมูลบานดังอ้อใบเมินประใบป้อนมารอยดอลลาร์บ่าปีสมาชิกดังอ้อมารอยสามสิบเนี่ยจีหุ่นมารอยเก้าสิบหุ่นบ่าเคยท่าบานจานกันบ่าโดยเขียมจุ่มเรียบกาปีมาสลเมงหายยังหนึ่งจัดแจงตามดาว ខ្ញុំបានជម្រាបគឺមួយផ្នែកលេងក្រិបតូខរិនស៊ីនិងមួយភាគទៀតយុទ្ធដាក់មួយទៅអល់ហ្វាន់បាទអលូននាងមានស្ដាប់ជាទីគោរពប្រមាណពីនេះពីនោះថ្ងៃនេះសូមអេវ៉ាងតែប៉ុណ្ណេះចាំថ្ងៃក្រោយ